আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা কররাম দেশ বিদেশ থাকি যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইবা আর অইছইন, সকল ভালা আছইন, দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আপনারা দেখছইন, আমরার ডিসক্রিপশনর মাঝে লেখা অইছে, লন্ডনর মাঝে অনেকর ঘরর সমস্যা। আইজ অনেক মানুষ রাস্তার মাঝে আইছইন। এইখানো কিতা সমস্যা, কিতার লাগি এই সমস্যা অর, আপনারা জানতা পারবা, বুঝতা পারবা। আর আমরা ইখানো যেখানো আছি, একবারে right opposite Tower Hamlets Community Housing অফিসর সামনে। ইখানো অনেক ভাই বইন অকল আইছইন, বাঙালি অকল আইছইন, ইংলিশ আইছইন, ডিফারেন্ট ব্যাকগ্রাউন্ডর আইছইন। তে আমরা আউক্কা আমরা জানি, ইখানোর একজন অর্গানাইজার আছইন, আমরার জুসনা আফা, তান গেছ থাকি জানমু, আরো বইন অকল আছইন, ভাই অকল আছইন, তারার গেছ থাকি জানমু, আমরা লন্ডনো থাকার বাদেও আমরা কেনে ই সমস্যা অর। এবারে টাওয়ার হ্যামলেটস অইছে বাঙালি অকলর হাট, আর এই কাউন্সিল অইলো গিয়া আমরার মেজরিটি বাঙালি ভাই অকল আছইন, তারা জানইন যে আমরা কেমন হাউসর দরকার, ঘরর দরকার, এর বাদেও সমস্যা অর। আউক্কা এই বিষয়টা একটু জানি। আসসালামু আলাইকুম জুসনা আফা। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আফা, একটু কইবা নি আমরা আজকে আমরা অউ 2021-র মার্চো আমরা সবে রেন্ট পাইছলাম আর সার্ভিস চার্জ পাইছলাম, যে দেখা যায় ডাবল পয়সা। অকটা দেখিয়া আমরা তো অনেকজনে সবল রেজিডেন্ট অকলর লগে মাততে দেখি যে অনেক ফ্যামিলি অকলে খুব কষ্ট কররা, কষ্ট কররা বলতে যে ডাবল অইগেছে সার্ভিস চার্জ। অকটা পরে আমরা পিটিশন সাইন করছি, পিটিশন সাইন করার পরে আমরা প্রোটেস্ট একটা করছিলাম। অকটা করার বাদে THCH তারা দেখছইন যে তারা রং, তারা কইছইন লুক ইনটু করা, ইনভেস্টিগেট করা। তারা সবর গেছে চিঠি দিছইন, দিয়া কইছইন তারা কমাইবা, তারা লুক ইনটু করা। কিন্তু ইনো দেখা গেল যে অনেক রেজিডেন্ট অকলে ফাইন্যান্সিয়ালিও সাফার কররা, আর ঘরাইনতর কন্ডিশন খুব খারাপ। খারাপ কিতা, তারার ঘরাইন উন্ডর ভাঙ্গা, ঘুমাই পড়া। ফর এক্সাম্পল, আজকে আমরা আইছি, ব্যানার দেখরায়, look house, look হাউসর ব্যানার। চাল ঠিক নাই, ইটা দুইটা উঁচা বিল্ডিং। মানুষ অত কষ্ট করি থাকরা যে building made for ইয়া, তারা ছাত উত ভাঙ্গি যার, উইন্ডোর ভাঙ্গা, খুব কষ্ট করা, ঘুমাই পড়া। আর অনেক মানুষ ওভার ক্রাউডিং থাকরা, খুব কষ্ট কররা। তারা ডাস্টবিনও ফালাইবার সুযোগ নাই। ইখান বইনে কইবা তারা, তাইন ও বইন, তাইন মাতবা যে লুক হাউসর কথা, যে আমি অখান কইতাম চাইরাম যে আজকে আমরা প্রোটেস্ট করনা দায়, আজকে THS এ লিসেন করা। আমরা ইখানো আজকে আইছি, আমরা চাই, আমরার councillors, our mayor to listen to us, to listen to what the residents of Tower Hamlets are saying, because we have had enough is enough, because the poor condition is affecting many families, vulnerable families, young children, adults, disabled. So we want a change. We want Tower Hamlets Community Housing to listen to us, inshallah. So I will introduce you to our sister. নাম কিতা বইন? সাইদা, মাতউক্কা। Hello. My name is Saida Begum. And আমি লুক হাউস তনে আইছি, লুক হাউস তনে আইছি, বা আমরা লুক হাউসর মাঝে বড় বেশি প্রবলেম। কত মানুষ ওভার ক্রাউডিংর মাঝে আছইন, লিফটে কাম করে না, ডাস্টবিন নাই, আমরার ঘরর মাঝে ড্যাম্প আছে, আমরার ঘরো কাম করিয়া দে না, আমরার ঘরর মাঝে কাম করিয়া দে না, আমরা ঘরর মাঝে বড় স্ট্রাগল কররাম, আমরা ওভার ক্রাউডিংর মাঝে আছি, লিফটে কাম করে না, 3-4 মাস যায়গি লিফট ওয়ার্কিং অয় না, আমরা আটিয়া সিঁড়ি লামা লাগে। কত ফ্যামিলি অকল আছইন, 20 তালা তনে আমরা আটিয়া লামা লাগে, বড় স্ট্রাগল কররা। ডাস্টবিন ফালাইতে অইলে বড় কষ্ট করি আমরা 20 তালা তনে ফালানি লাগে ডাস্টবিন। আমরা ওভার ক্রাউডিংর মাঝে থাকরাম, আমরারে হাউজিংয়ে কুচ্ছু রিপ্লাই করে না, আমরা তো কইতে কইতে হেরান তারার লগে। তারা আমরারে তো কুচ্ছু দেয় না, কুচ্ছু ইগনোর করে। এর মাঝে আমরার রেন্টও হাই করছে, আমরার service charge high করছে, এর মাঝে আমরা বড় কষ্ট কররাম, আমরারে কুচ্ছু করে না, মুভও করে না। আস্তা কত ওভার ক্রাউডিং অকল লিস্টর মাঝে আছইন, আমরা স্কাই নাই, আমরা বিল পে করি যাইরাম, বাট আমরারে স্কাই দেয় না, আমরা বড় কষ্ট কররাম। ই বিল্ডিংও থাকিয়া, লুক হাউসর মাঝে থাকিয়া আমরা খুব কষ্ট কররাম, সব ফ্যামিলি অকলে কষ্ট কররা। বা আমরারে দেয় না কেউরে ঘর, ঘরর মাঝে সাতজন আটজন বাইচ্চা আছইন, বাইচ্চাইন লইয়া দুই রুমর মাঝে বড় কষ্ট কররা। কেউরে রিহাউজিং করে না, হাউজিংয়ে ইতা হুনেও না। বা thank you. আমরারে যদি কুনু লাখান আপনারা কেউ সাহায্য করতা পারইন, তে আমরা হ্যাপি অইমু, আমরা খুশি অইমু, আমরারে ওলা যদি আপনারা সাহায্য করইন। Thank you. আফা, thank you, আপনারে খুব সুন্দর করি কইছইন। আচ্ছা, এই যে সমস্যার কথা কইরা, আপনারা লোকাল কাউন্সিলরর লগে আলাপ করছিলা নি, যোগাযোগ করছিলা নি? জি অয়, আমরা কাউন্সিলর অকলর লগে যোগাযোগ করছি, কাউন্সিলরে অথচ লেটার পর্যন্ত দিছে, তারা ডাক্তরর লেটার পর্যন্ত দিয়াও তারা ইগনোর করে, তারা কুনু রিপ্লাই দেয় না, তারা কিচ্ছু করে না আমরারে। আমরা বড় কষ্ট কররাম, লিফট নাই, আমরা 4 মাস পরে আনা লিফটে আছলাম। আমরা 20 তলা তনে আমরা আটিয়া লামা লাগে ডাস্টবিন লইয়া। অথচ এর মধ্যে যারা ছোট বাচ্চা আছে, প্রেগনেন্ট আছইন, তারার প্রেগনেন্ট আছইন, ছোট বাচ্চাইন আছইন, তারাও স্ট্রাগল করের। আচ্ছা, আমরা অনেক কাউন্সিলর অকল দেখছি, আমরার local councillor join অইছইন, আপনারার নাম কইতাম না এখন, কে কে জয়েন অইছইন, আপনারা হুনতে থাকউক্কা, দেখউক্কা। বাট আমি আপনারারে অউ কথা কইমু, আপনারার সময় ইলেকশনো আমরা সকল কাউন্সিলর অকল স্পেশালি আইন, আইলেও পয়লাউ আমরারে কিতা ইস্যু দেখাইন, যে আমরা হাউজিংর প্রবলেম, ইটা সমস্যা সমাধা করমু, আমরা এই করমু, সেই করমু। এই দেশো আপনারার কেউর বাংলাদেশর লাখান যায় না, ঘরর বিচার, অমুকর বিচার আইয়া করতা জি না। মানুষর রাইট যেটা আছে, রাইটটা আপনে আদায় করতা। আর কিচ্ছু মানষে চায় না, আর কিচ্ছু চাইন নি আপনারা, কউক্কা? জি না, আমরা আর কিচ্ছু চাই না, আমরা রাইট চাই। আমরা ওটাও চাইরাম আপনারার গেছে, আপনারা আমরার রাইটটা দিতা। আফা, আপনে একটু কইবা নি, আপনে তো ইখানর মাঝে একজন অর্গানাইজার আছইন, আপনে কইবা নি আজকে ইটার এই যে আমরা অর্গানাইজটা অইছে, কিতার লাগি অইছে, আর ইখান থাকি আমরা অনেক ভাই বইন অকল আছইন, জয়েন অইছইন, তারা দেখরা আমরা কিলান সহযোগিতা করতা পারইন, লোকাল কাউন্সিলর অকলে কিংবা কাউন্সিলে, একটু কইবা নি প্লিজ। আপনার নাম কইবা আর আসসালামু আলাইকুম, আমার নাম নাসিমা, আমি লোকাল অ্যাক্টিভিস্ট। আজকে আমরা এটা অর্গানাইজ করছি কারণ টাওয়ার হ্যামলেটর মানুষ আমরা থাকিয়ার একটা ডিপ্রাইভড এরিয়াত। এখন আমরা অনেক চেষ্টার পর কাউন্সিলে আমরার বিলকুল শুনের না, তারা আমরারে কমপ্লিটলি ইগনোর করের। তারা সার্ভিস চার্জ বাড়ার, রেন্ট বাড়ার, ঘরো কুনু কাম করিয়া দের না, নতুবা মানুষ এমন অবস্থায় রইতরা যেমন অউ বইন তাইন তাইন ওভারক্রাউডেড থাকইন, অত মানুষ থাকইন এক দুইটা বেডরুমর ফ্ল্যাটো, ওটা সম্ভব নি। আমরা তো মানুষ জাত নায় নি, অন্তত পক্ষে we deserve respect. We deserve a bit of respect. We should be able to live like human beings. We are human beings. Please treat us like human beings. It's not as if that we're living free. We're paying our rents, we're paying our service charge, we're paying council tax, yet our dustbins don't get cleaned, none of the work inside our houses get done. We're infested with rats. Of course, of course, if we miss our rent just for one day, then they'll take us to court. Straight away they send us threatening letters saying that, you know, we're gonna take you to recovery, we're gonna come and take your furniture to recover all of this. And we're living in horrendous conditions, and that's why we're out here united to let them know that we are here united and that we will not stand for their, we will not stand for their bullying anymore. As you can see, a lot of people have come here. They've gathered here in a lot of anger and lot of frustration. These people here, they've suffered so badly. They've even had their roofs falling on them. আমরার এমন অবস্থা অইছে যে ঘরর ভিতরে আমরার সিলিং পর্যন্ত লিক, পানি দি লিক অইতে অইতে পড়ি যার, কিন্তু তারা আমরা মানুষ জাত না অন্য কিছু জাত, তারা আমরারে গুরুত্ব দের না। তারা আমরার গেছ থাকি পয়সা নিতে সময় আগুয়াইল, কিন্তু কাজ করিয়া দিতে সময় আগুয়াইল নায়। কাউন্সিলার্স অকলরে যে সময় ভোটর দরকার, ই সময় সব ঘরে ঘরে আইবা, সবে আইয়া প্রমিস করবা, অখান করবা, হখান করবা, but end of time কিতা করইন আমরার লাগি? Where are the councillors when we really need them? Where is the mayor when we need them? We invited the mayor to come today to our protest, to come and support us, but the mayor didn't have time for us. But when it comes to the election time, he's got time. He can come out and he can make big promises. But when it comes to fulfilling these promises, where are these councillors? They are nowhere to be seen. As you can see here, it's all public. Councillor অকল তারা ইলেকশনের সময় আইলে কিতা করইন? কইন, একটু কইবা নি বাংলায়? ইলেকশনের সময় আইয়া হারলে ভাই, তাইন তাইন ঘরে ঘরে আইবা, কত বড় বড় ওয়াদা অকল করবা, তে আমরা ওটা করমু, তে আমরা ও চেঞ্জ আনমু, আমরা হো চেঞ্জ আনমু। বাট সময় আয় খালো, ই সময় তান তানরে পাওয়া যায় না। ও বইন থাকইন একটা প্রপার্টি, দুই বেডরুমর প্রপার্টিত থাকইন, কিন্তু তান মানে অবস্থা ইলা বেহাল, ওভারক্রাউডেড থাকইন, কিন্তু আইজ পর্যন্ত একটা কাউন্সিলরে তান লাগি কিচ্ছু করতে পারছে না, একটা ঘরর ব্যবস্থা করতে পারছে না। মানে উফরা উফরি রইতরা শিয়ান শিয়ান বাইচ্চাইন লইয়া, ওটা কি ঠিক? ওটা কি, মানে আমার কাছে ভাষাও নাই, আমি যে কিতা কইতাম। আচ্ছা, আফারে একটা জিনিস জিজ্ঞাসা, অনেক আমরার ভাই বইন অকলে দেখরা, সরি, একটা সেকেন্ড, মাইক। অনেক ভাই বইন অকলে দেখরা, হয়তো বাংলাদেশ থাকি দেখরা, ওয়ার্ল্ডর অনেক দেশ থাকি দেখরা, তারা হয়তো কইতা পারইন যে না, আসলে শরম লাগের। লন্ডনো গিয়াও আমরা লন্ডনর অনেক ভাই বইন অকল দেখরাম, আজকে ঘরর লাগি এই প্রবলেমো আছইন। তো তারার এই আনসারটা কিতা দিবা আপনে? লন্ডনর মতো দেশো আমরা যে কতখান কষ্ট করিয়ার, একটা আসলে দুঃখজনক আর লজ্জা, খুবই খুবই লজ্জা লাগে। বাট আমরা মানে ধৈর্য সীমা এখন ভাঙ্গি গেছে গি, ধৈর্য সীমা ভাঙ্গার কারণে আমরা আজকে রাস্তাত লামছি, আর না অইলে আমরা রাস্তাত লামলাম না অনে। আমরা মজবুর অইয়া রাস্তাত লামছি। আর আমি ওখানো কইমু যে দেশ বিদেশর মানষে দেখরা যে, thank you for watching. R definitely আমরারে সাপোর্ট করবা। আমরা আছি, ফেসবুকো আছি, টুইটারো আছি। আমি একটা জিনিস কইমু, আপনারা যেরা বিদেশ থাকি, লন্ডনর বারা থাকি যেরা দেখরা, আপনারা মনো করইন না জানো, ইয়েস, ইনশাআল্লাহ। আপনারা ওখান মনো রাখইন জানো, আমরা ইখানো কিন্তু কেউ আইছি না যে এক্সট্রা জিনিস চাইবার লাগি, যে আমরারে ঘর দিলা 20 বেডরুমর ঘর, ইতা চাইরাম না, আমরা আমরার রাইট চাইরাম। এই যে যেরা ইনো আইছে সবর রাইট চাইরা, ঘর কিছু নষ্ট অইলে আমরা পে করি রেন্ট, আমরা পে করি সার্ভিস চার্জ, আমরা পে করি কাউন্সিল ট্যাক্স। আমরার যদি নষ্ট অয়, তে ইগুলো কি তারার রাইটস অইলো গি, আমরার রাইটস অইলো গি, ইগু ঠিক করিয়া দিতা। ও রাইটস নিবার লাগিয়া, অধিকার আদায় করার লাগি ইনো আইছইন, আর কিছু লাগি নায়। সো, আফা, আপনার লাস্ট মেসেজটা কিতা দিবা, একটু দিলেই বা, ইনশাআল্লাহ। My last message is to everybody, যেরা আইছইন ইনো আমরারে সাপোর্ট করবার লাগি, তান তানরে ধন্যবাদ জানাই। চ্যানেল সিলেটরে আমরা ধন্যবাদ জানাই, সিলেটি অনলাইনরে আমরা ধন্যবাদ জানাই, আমরারে আইয়া সাপোর্ট করবার লাগি। আমরার কাউন্সিলর অকলে তো আইলা না আমরারে সাপোর্ট করবার লাগি, বাট ইনশাআল্লাহ আমরা রাস্তাত যখন লামছি, আমরার লাগি দোয়া করবা যে আমরা একটা কিছু করিয়া ছাড়তাম। Thank you. আসসালামু আলাইকুম। Thank you আফা, জাযাকাল্লাহ খাইরান। ভাই বইন অকল, মনো রাখইন যেন দুনিয়াত যেখানো আমরা থাকি না কেনে, আমরা যদি দেখি কুনু অন্যায়, অন্যায়রে আমরা সাপোর্ট করতাম না, অন্যায়র প্রতিবাদ করতাম। ইভেন আপনার যদি অন্যায়র প্রতিবাদ যদি আপনার মুখ দি অয়, তে আপনে মুখ দি অন্যায়র প্রতিবাদ করতা পারবা। যদি মনো করইন আপনে আত দি করতা পারইন, আপনে আত দি করবা। যদি মনো করইন আপনে ফেসবুকর মাধ্যমে লেখালেখি করিয়া করতা পারইন, আপনে অন্যায়র প্রতিবাদ করবা। মনো রাখইন যেন যেরা অন্যায় করইন আর যেরা অন্যায়রে প্রশ্রয় দেইন, সবে কিন্তু সমান এই দায়ী অইন। তো আপনারার হয়তো আজকের শেয়ারর কারণে, কমেন্টর কারণে আমরা অনেক কাউন্সিলর অকল আছইন, ওখানো জয়েন অইছইন। Thank you ভাই সাব, আপনে যেন কয়েকজন জয়েন অইছইন দেখলাম। আপনারারে আমি প্রমিস করছি, আপনারা সময় আমার ডাইরেক্ট দেখা অইলে কইন, বুলে, "আমিনুর ভাই, আপনার প্রোগ্রাম দেখতে ভালা লাগে, বাট প্লিজ আপনে কুনুদিন আমরার নাম ধরইন না জানো, আমরা কিন্তু দেখি।" জি অয়, আপনারার নাম ধররাম না, বাট আপনারা দেখরা, আপনারা জানইন এই সিচুয়েশন, এই সিচুয়েশন কেনে আজকে আমরার এই ভাই বইন অকল পড়তা, খালি ইনো বাঙালি নায়, ইখানো অন্য ই দেশর সাদাইন কালাইন সব মানুষ অকল আছইন। তো তারার রাইটস খালি চাইরা, আর কিচ্ছু নায়। আমরা অখন মাতমু, আমরার কয়েক ভাই অকল আছইন, চাচা আছইন, তারার লগে মাতমু, বাদে আমরা আর অন্যান্য বইনতর লগে মাতমু ইনশাআল্লাহ। একটু ভাই আপনে আগে যাইবা, আপনার নাম কইবা, আর আপনার বাড়ি আর ইনো কিতা লাগি আইছইন একটু কইবা ইনশাআল্লাহ। আমার নাম আব্দুল করিম। আমি আব্দুল করিম। আমি রবার্ট সাটন হাউসো থাকি। Robert Sutton house আমার ঘর। তো আমার এরিয়াত আমি লং টাইম থাকি আছি ইখানো। মানে অনেক মানষর কমপ্লেইন অইলো গিয়া, বেশিরভাগ মানষর কমপ্লেইন অইলো গিয়া যে কাউন্সিলে আমরার প্রপার কাম করে না, কাউন্সিলে গাফলাতি করে, তারা ফোন করলে মানষর ফোন তারা রিসিভ করে না, মানষর ঘরর, অনেক ঘরর ভিতরে যে পানি লিকেজ অয়, ড্যামেজ অয়, তারা কুনু রেসপন্স করে না। এর লাগি মানুষ একটু রাগান্বিত অইয়া, মানষে এখন ধৈর্যর সীমা ছাড়ি দিছে হিসাবে মানুষ আইজ প্রটেস্ট করার জন্য লাগি রাস্তাত নামছে। আমিও সবর লগে একমত আছি হিসাবে আমি আমার মতামতর লাগি যে কাউন্সিলর সবাই একমত অইয়া সবে একযুগে কাম করার লাগি কাউন্সিলর এগেনস্টে আমরার কামটা যেভাবে প্রপার করে তারা, এই লক্ষ্যে আমরার উদ্দেশ্যটা ব্যক্ত করি। এ বলি আমার বক্তব্য শেষ করলাম। ওকে স্যার, আসসালামু আলাইকুম। Thank you ভাই সাহেব। সালাম আলাইকুম। ভাই সাহেব, বুঝছইন নি, আমার হাউজিং, আমার ঘর, বুঝছইন নি, পইচ্ছা আর কি কতখান, বুঝছইন নি, আমারে ফোনও ধরে না, টরে না, বাক করি দেয় না, বুঝছইন নি। আমি তো পড়ছি বিপদো, বুঝছইন নি। মানে আমি হাউজিং গেছে ফোন করলাই, ফোন করিয়া ধরে না, ফুয়ার বউ হাতে করাইলাম, করাইয়া ধরে না ফোনও, বুঝছইন নি। মানে তো আমি আসিয়া বই আছে, ঘর পইচ্ছা আর কি, আস্তা ফ্লোর পচি গেছে, আস্তা ঘরর, বুঝছইন নি। উড আছিল, উড তুলাইছি, তুলিয়া তুলিয়া ফ্লোর পইচ্ছা আর কি আমার ঘরর। মানে আমি তো আতা ফোনও ধরে না, ফাম টাম করিয়া দেন না, বুঝছইন নি। মানে আমি তো, বুঝছইন নি? জি, আপনি কউক্কা, আমি ধরলাম। আচ্ছা, আমার যে ফ্লোর অইছে আমার ঘরর মাঝে, ঘর পইচ্ছা, তলো আস্তা ঘর পচি গেছে, বুঝছইন নি? বাথরুম টাথরুম সকলতা পচা। আমি ফোন করি, ফোনও ধরে না, বুঝছইন নি? ফোনও ধরে না, তাইলে আমি হাউজিংগো। মানে হাউজিংগো ধরে না, ফোনও যাইতাম পারলাম না, আমি মানে আমার ঘর লইয়া, আমার ওয়াইফ লইয়া আমি আটকিয়া বই থাকছি, মানে ঘর পইচ্ছা আর কি, ঘর আমার আস্তা। চাচা, আপনার কয় নম্বর ঘর ইটা? আমার 3 নম্বর ঘর। 3 নম্বর ঘর। 3 নম্বর ঘর। আপনি কতবার কমপ্লেন করছইন তারারে? আমার বলো তিন চাইরবার করিয়া আসছি, করিয়া আসছি, ফোন করলো। কইরা আমার ঘর খোলা, আমি পচা, এই দেখ, আচ্ছা, ভিজিট করো, দেখো, দেখো, ঘর পচা কি না পচা। বুঝছি। বুঝছইন নি, আমার ঘর পইচ্ছা আর কি, বুঝছইন নি, মানে পানি আমার ফুরুত উঠা লইয়া, বুঝছইন, আস্তা নাতি উঠা লইয়া, আস্তা আইলে তারা বইতে পারে না, পড়ি যায় কি। মানে পড়ছি প্রবলেম, তারা বাক করে, ফোনও ধরে না। তো অনেক বুঝছইন নি? কাউন্সিলর অকলে দেখরা, অনেক ভাই বইন অকলে দেখরা, তারার উদ্দেশ্যে কিতা কইবা আপনি? বুঝছইন নি? মানে তারা আমারে দেখা সাহায্য করতো আমারে, আমি চাইরাম আমারে সাহায্য করুক, আমার কথা বাক করে দিবার লাগি। মানে বাক করে দিতা বলতে কিন্তু আপনার রাইটস আছে, ইটা আপনার অধিকার। হয়, হয়, বুঝছি। আপনার তো ইনো দেন তারারে মাগনা দিতে ইলাখান নাই। জি, জি, বুঝছি। আপনি লেন দেরা। হয়, হয়, আমার এখন বাক করে দিতা, আমি চাইরাম, আমার কাছে অলরেডি চাইরাম, আমাকে অনুরোধ করলাম আমি, অনুরোধ করলাম আমি, আমার কথা ঠিক করে দিউক, আমার স্যার। ওকে, সালাম আলাইকুম, আমার বক্তব্য শেষ করছি, ওকে? জাযাকাল্লাহ খাইর। ওকে। আপনি কিছু কউক্কা ভাই, আপনার নাম কউক্কা আর বাড়ি কুনানো কউক্কা একটু। আমার নাম মোহাম্মদ আব্দুল আহাদ চৌধুরী। আপনার মুখ জো খুলা, নাইলে আওয়াজ দিত না। জি, মোহাম্মদ আব্দুল আহাদ চৌধুরী। জি, জি, জি। তো আমি চার্লস ডিকেন্স হাউসো থাকি, আইজ 11 বছর অই গেল। 11 বছর। জি, জি। এখন অইছে কিতা, আমরা এক বেডরুমো পাঁচজন মানুষ, তারারে ইমেল করতে করতে কয় তারা, রুমর ঘর আপনার? এক বেডরুমো। কয়জন থাকইন আপনারা? আমরা পাঁচজন। এক রুমর ঘর পাঁচজন? পাঁচজন। এক রুমর ঘরো পাঁচজন, আমার সুবহানাল্লাহ। তিন জিও ফুয়া আর আমি, আমার ওয়াইফ, আমরা তিন, পাঁচ। তো তারারে ইমেল করছি, জন বিগসরেও করছি, ডেপুটি জিওরে, মেয়ররেও করছি। আচ্ছা। কিন্তু তারা রেসপন্স দিছে যে রিপেয়ার করিয়া দিব, কিন্তু ঘর দিবার লাগি তো কিচ্ছু করে না। কোনো জিও করেন না আপনার, বুঝছইন না? তো ইটা আমরা খুব কষ্ট করি, আর এমনি চারজনের হাই, সব কিছু হাই করছে। একবার পানির বিল আপনার আমরার উপরে আছিল না, এখন 500 পাউন্ড বছরে পানির বিল ফালাই দিচ্ছে। তো ইটা যে জিও করে রাখি, তারা খুব বেশি জিও করে। পয়সা ইনক্রিজ করে খালি, কিন্তু service service increase করে না। তো ওখানো আমার কইতাম চাইয়ার যে, যেরাউ আছইন বর্তমানে কাউন্সিলর কউক্কা আর মেয়র কউক্কা, তারা আমরার বায় একটু জিও করতা। ওকে, ওকে, thank you. জাযাকাল্লাহ খাইর। Thank you. আসসালামু আলাইকুম, আফা। ওকে, আমরা ভাইর মাত হুনছি, এখন আমরা এক বইন আছইন, তান গেছে একটু হুনমু, যেনে আজকের এই জিওর ব্যাপারে একটু আমরারে কইবা ইনশাআল্লাহ। আফা একটু বাইবা ইনশাআল্লাহ। আপনার, ওকে, একটা সেকেন্ড। ও সাইডে আইউক্কা আফা। আফা, নাম লখন তাই মাত্তা এখন। ও, জিও, জিও কা। ওকে, না, ওকে। ওকে, ওকে। আসসালামু আলাইকুম, আফা, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা আছি, আপনি ভালা নি? আলহামদুলিল্লাহ, ভালা আছি। আজকে কইবা না আজকের এই প্রোগ্রামের ব্যাপারে, আপনি দরকার। এটা আমরা, পরিচয় দেউক্কা আগে। আমার নাম অইলো গিয়া লুৎফা রহমান, আমি কমিউনিটি অ্যাক্টিভিস্ট, আমি টাওয়ার হ্যামলেট কাজ করি, এর লাগি আমি অনেক কন্ডিশন হাউজিং এর সম্বন্ধে জানি। আমরা আজকে আইছি ওখানো, ওইটা লাগি যে আমরার এখানো অনেক টেনেন্টস অকল আছইন, তারার ঘরর অবস্থা খুব কাহিল, তারা থাকার হ্যাবিটেবল নায় ঘর ইগাইন, ঘরগুলা খুব খারাপ অবস্থায়, যে এটা তারা হেলথ প্রবলেম অর, আর এটা গভর্নমেন্টে কিচ্ছু করে না, হাউজিং এ কিচ্ছু করে না। অলসো ঘর আর অকল ওভার ক্রাউডিং এর সিচুয়েশন আছে, যে বাচ্চাইন্তে লেখাপড়া করবার জাগা অর না। সো লেখাপড়া না হলে আমরা অনেকটা জানি যে বাচ্চাইন কোনোদিন আগুয়াইতো না, এডুকেশন তারা এটা অ্যাটেইন করতা নায়। সো এটা তারা কোনো সময় আগুয়াইতা না, কোনো সময় না আগুয়াইলে তারা সালো বালা চাকরি পাইতা না। সো আমরা চাইরাম যে আমরা তারার যদি ঘরর কন্ডিশনটা বদলাইতা পারি আমরা, তে তারার লাগি ভালা অইবো, ফ্যামিলির লাগি ভালা অইবো। সো তারা ভবিষ্যতে তারা আগুয়াইতা পারবা। সো বাচ্চাইন্তে ভালা এডুকেশন করতা পারবা, ইউনিভার্সিটি যাইবা, ভালা জব করা, ভালা টেকার জব করবা, যাতে তারা ভালা ঘর, কন্ডিশনর ঘর কিনতা পারবা বা রেন্ট করতা পারবা। আমরা যদি এখন থাকি ই কাজ না করি, তারার ভবিষ্যৎ ভিন্ন অইবো, তারা অউ সমান কন্ডিশনো, তারার মা বাপ যে কন্ডিশনো থাকরা, অউ কন্ডিশনো তারাও থাকবা। সো আমরা ইটা এখন সাইকেলটা এখন আমরা ভাঙতে অইবো। আমরা যদি এখন কাজ করি না ইটার, তে আর ভবিষ্যতে অউ সমান জিনিস অকল কন্টিনিউ অইতে থাকবো। সো এখানো সবাই আইছইন, মিডিয়া অকল, অন্য অন্য মিডিয়া আইছইন, চ্যানেল এস, কিতা, বাংলা TV, ITV, channel 4 সকলও আইছইন, তারা ইটা আইডেন্টিফাই করছইন যে আমরার টাওয়ার হ্যামলেটর মাঝে ইটা বাক্কা বহুত ঘনিষ্ঠ প্রবলেম, আর ইটা এখন অ্যাড্রেস করতে অইবো। সো লাগি আমরা কি চাইরাম যে হাউজিংয়ে তারা ইটা অ্যাড্রেস করউক, তারা ইটা হাউজিং কন্ডিশন বদলাউক, আর ওভারক্রাউডিং যারা আছে তারারে হাউজিং দেউক। নতুন নতুন ঘর তারা বানাইছে, বিল্ডিং অকল তারা বানাইছে অনেকগুলা, বা তারা নতুন অন্য এরিয়া থাকি মানুষ আইয়া থাকরা, আর আমরা টাওয়ার হ্যামলেটর মাইনষরে এরকম ঘর, ভালা ঘর দেওয়া অর না, বড় ঘর দেওয়া অর না। সো আমরা ইটা ইম্পর্টেন্ট, আমরা হাইলাইট করতে অয়। আমরা যদি হাইলাইট করি না, ইটা তারা নিম্নতভাবে সবে ইটা মাইনা নিবাগি, আর মাইনা নেওয়া তারার ভবিষ্যৎ, বাচ্চাইন্তর ভবিষ্যতর লাগি ক্ষতিকর। এর লাগি আমরা চাইরাম যে ইটা এখন থাকি ইটা সংশোধন অউক, ইটা এখন থাকি ঠিক করউক তারা, যে বাচ্চাইন্তরও ভবিষ্যৎ ভালা অউক। ওকে, আফা, জাজাকাল্লাহ খাইরান, আপনে খুব সুন্দর করি কইছইন। অনেক, একটু আগে এক ভাইয়ে কইয়া গেছইন, তান এক রুমো থাকইন, তারা পাঁচজন হুরুতাইন লইয়া। চিন্তা কররা নি, পাঁচজন আর দুইজন, সাতজন। কিতা কইবা আপনে তারার ব্যাপারে? আবার অনেক দেশ থাকি অনেক ভাই বইন অকলে দেখরা, তারাও তো মনো করতা পারইন যে না, আমরা লন্ডন থাকি আমরার ঘরর অলা অবশ্য সমস্যা নি। তো তারার ব্যাপারে একটু তা কইবা নি কিছু? আমরা অইলে গিয়া টাওয়ার হ্যামলেটস থাকইন যারা, এখানো highly deprived area, বেশি ওভারক্রাউডেড, ঢাকা যেরকম বেশি ওভারক্রাউড, বেশি মানুষ থাকইন। সো এক বেডরুমো ঘরো পাঁচজন বাচ্চাইন বুঝিন থাকইন। এখন আপনারাও বুঝতা পারবা, আমার কওন দরকার নাই যে তারা কোন রকম কন্ডিশনে আছইন। তারা বাচ্চাইন্তে খালি ঘুমাইবা আর খাইবা, ওইরকম কি চলবা? তারা লেখাপড়া কেমনে করবা? তারা লেখাপড়ার জাগা কই? তারা ঘুমাইবারও জাগা কই? এক রুমো পাঁচজন বাচ্চা লইয়া কেমনে থাকইন? সাতজন মানুষ, মা বাবা, পাঁচজন বাচ্চা, সাতজন মানুষ, সাতজন মানুষ এক রুমো বওয়া তো সম্ভব না, ঘুমানি তো অসম্ভব। সো এর লাগি, you know, it's really important. আমরা জানি, you know, London, আমরা বাংলাদেশ থাকি অনেকে দেখি যে London high life, সোনার দেশ, ভালা খুব কন্ডিশন থাকরা, অনেক টেকা রোজগার কররা, বা সবের লাগি ই কন্ডিশন নায়, বাদে ভালায় সব জাগাতো আছে। এখানো অনেক আছইন যে খুব ভালা রুজি কররা, ভালা চাকরি কররা, ভালা ঘরো থাকরা, বড় ঘরো থাকরা, আবার অনেক আছইন যে খুব ওভারক্রাউডিংয়ে থাকরা। সো ওইরকম সিচুয়েশন যে আমরা থাকি বার করতাম চাইরাম যে ই বাদ সিচুয়েশন থাকি মানুষ বাইর অউক্কা, সো আমরা একটা সাহায্য করতাম চাইরাম আর কি। ওকে, thank you আফা, জাজাকাল্লাহ খাইরান। আমরা এখন মাতমু, আমরার এক ভাই আছইন, যে ভাই অইলা গিয়া আমরা যে housing, tower Hamlets community housing, ওই দেখউক্কা আপনারা, তারার অইলো গিয়া অফিস ওই দেখউক্কা, আমরা একবারে অফিসর সামনে দেখরা নি, tower Hamlets community housing. আর এই অফিসর যে বোর্ড মেম্বার আছলা, যে একবারে হাই লেভেলো আছলা, অউ বোর্ড মেম্বার এক ভাই আমরার লগে আছইন, ভাই নাম পরিচয়টা দিবা, আর আমরারে কইবা ইনশাআল্লাহ। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম, আমার নাম মোহাম্মদ আফরোজ মিয়া। জি। আমি নর্টন হাউসর রেসিডেন্সিয়াল। আচ্ছা। আমি টিএসিএস এর বোর্ড মেম্বার কয়েক লং টাইম ধরি আছলাম আরি। আচ্ছা। বাট এখন তারা অইছে কিতা, তারা আমরা বোর্ড মেম্বাররে আর কাউন্ট করের না আরে। বোর্ড মেম্বার চার না তারা আর রাখতো। আচ্ছা। কারণ অইলো গিয়া বোর্ড মেম্বাররে তারা হকলতা কওয়া লাগে, ইনসাইড ইনফরমেশন। যত পয়সা আছে, যততা আছে আরি। তো ই পয়সা ইতা হকলটি আমরা আগে কিতা করতাম, আমরা আগে মানে, আমরা আগে পয়সা হকলতা পাবলিকরে ইয়ে করতাম আরি, ডিস্ট্রিবিউট করিয়া আইতাম। কেউ যদি কুনতা অ্যাপিল করতো, যদি কুনু কেউ যদি কুনু প্রোগ্রাম করতো অয়, কুনু ধরনর কুনু ইয়ে লাগে, তে আমরারে কইতা, তো আমরা পাস করি দিতাম ইতা পয়সা ইনারে। তো ইতা তো আর আমরারে এখন তারা কয় না বাজেট কত আছে না আছে। Plus when we phone, আমরা যে সময় ফোন করি তারারে, এখন তারা আমরারে কুনু ইনফরমেশন দিতো চায় না। এরলাই আমরা খুব জোর মাঝে আছি। প্লাস অইলো গিয়া আমরা টাওয়ার হ্যামলেটর যে এই যে এখন যে বর্তমান যে অবস্থা, আমরার বিল্ডিংর মাঝে খুব খাসরা। এরপরে আমরার স্পেশালি পানির যে প্রবলেম আরি, আমরা প্রত্যেকদিন আফটার 7-8 ও ক্লক পানি থাকে না, but hour 2 hour, মর্নিংও পানি থাকে না, জুম্মার সময় পানি থাকে না। ইতা লইয়া আমরা বাক্কা মাতিছি আরি, তারা মাতিলে কয় আমরা টেমস ওয়াটার লগে কন্ট্রাক্ট করতাম। তো টেমস ওয়াটার লগে কন্ট্রাক্ট করলে তারা কয় তুমি তোমার তারা লোকাল কাউন্সিল লগে কন্ট্রাক্ট করো, বাট প্রবলেম অইলো গি বিল্ডিংর যে পাইপ আছে আরি, পাইপ ইতা ঠিক না, ইতা সারা পাইপ ইয়ান বদলাইতে অইবো। খালি ইতা পাইপ দি না, আরো বহুত ধরনর প্রবলেম আছে। যেমন আমরার কার পার্কিং আছে, অইন্য অইন্য জাগাত মাত্র 160-70 pens a week, 101 pound 50-60 pens a week. তারারে আমরা পে করিয়ার 5 pound something, plus we pay the admin fee as well, which is ইটা কুনু দেওয়ার কুনু কথা নায়। এরপরে আমরা অত পয়সা দিয়ার, তারারে service charge, rent সকলতা খালি হাই করে, বাট তারা কুনু কাম করে না। আমরার যদি বয়লার নষ্ট অয় কিবা, আমরার যদি কুনু প্রবলেম অয়, আমরা যে সময় tower Hamlet TSCS phone করি, তারা কয়, "তুমি কোম্পানিত ডাইরেক্ট ফোন করিলাও।" তে আমরা যদি কোম্পানিত ফোন করি, তে তারা কিতার লাগি ইনোর মাঝে, অফিসো ইনো বইছে? আমরা যদি এস্টেট অফিসার লগে চাই ফোন করি মাতিতাম, তারা কইবো, "1 মিনিট," বাদে কইবো, "He is on meeting. So can you arrange a phone call with him or see him?" তারা কইবো, "ইনো মানে সময় নাই, তান গেছে অন টাইম মিটিংও, তে নেক্সট টাইম আমরা জানাইমু।" ফোন নম্বর নাই, হকলতা নাই, নিয়া তারা কুনু খবর পাই না। তো ই বাবদে আমরা খুব মানে সাফারিং করিয়ার, আমরা চাইয়ার যে টাওয়ার হ্যামলেটর লগে ব্যাক যাইতাম গিয়া এখান। আমরা ইনো যত আছি, আরো বহুতে চাইরা যে আমরা, we want to go back with the Tower Hamlet again. আমরা কুনুদিনও হ্যাপি আছলাম না তারার লগে। কিছু সংখ্যা মানষে তারারে ভোট দিয়ার জিও করিয়া ইতা আমরারে নষ্ট করিয়া আমরারে কোম্পানির লগে নিছইন। আমরা আবার চাইয়ার যে আমরা যাইতাম গিয়া টাওয়ার হ্যামলেটর লগে। টাওয়ার হ্যামলেট অইলো গি বেস্ট কাউন্সিল, অইলো government council. We don't want stay with the private council anymore. Please, আমি হকলরে চাইয়ার যে, কইয়ার যে, TSCS এর যত মেম্বার আছইন আপনারা সকল আমরার লগে আউক্কা। নেক্সট টাইম আমরা ইনশাল্লাহ আরো অ্যারেঞ্জ করমু, করার পরে আপনারা আইবা, আপনারা ভয়েস দিবা ইনশাল্লাহ, আর আমরা ওগুরে আরো জিও করমু। আর তো আমরার ভাইয়াইন আছইন, তাইন আপডেট দিবা। Thank you, Sylhet to London TV, Sylheti Online. Thank you, sorry, Sylhet, thank you, Sylheti Online. ভাইয়া, আপনার কাছে ধন্যবাদ জানাই, আপনে যে আইয়া এগু আজকের প্রোগ্রামরে সাকসেসফুল করে সুন্দর করছেন, মিডিয়ারে দেখাইরা। আর যত দূরে দূরে দেখিয়ার হকলরে আমি thank you জানাই। আর আসসালামু আলাইকুম রহমতুল্লাহ। ভাইয়া, আপনে থোড়া কইন। আসসালামু আলাইকুম। আমার নাম হেদায়েতুল ইসলাম আলী, থাকি আমি বেথনাল গ্রিন। আজকে আমরা আইছি TSCS এর এগেইনস্টে আমরা ডেমনস্ট্রেশন কররাম, বিকজ TSCS তারা আমরার বিল্ডিংর ল্যান্ডলর্ডস, বাট তারা আমরারে ঠিকমতো টেক কেয়ার করের না। তারা আমরার কাছ থাকি রেন্ট নের, প্রপারলি রেন্ট নের, আমরার গাড়ির কার স্ট্রিটও রেন্ট নের, কিন্তু তারা আমরারে টেক কেয়ার করে না। আমরা গাড়ির স্ট্রিট পার্কিং করি আমি, কিন্তু স্ট্রিট পার্কিংয়ে গত 10 ইয়ার্স ধরি তারা গাড়ির কুনু মার্কিংও করছে না। মার্কিং দুইবার তিনবার কওয়ার বাদেও মার্কিং করে না। তারা গাড়ির স্ট্রিট রেন্ট নেয়, প্লাস এক্সট্রা আরো 25 পাউন্ড আর অ্যাডমিন নেয়, কিন্তু তারারে কইতে কইতে কুনু কাম অর না। ঘরর মাঝে পানি, বৃষ্টি দিলে ব্যালকনির মাঝে পানি জমিয়া থাকে। তারা হাউজিং অফিসার আইছি, হাউজিং অফিসার আমরারে ভিজিটও করে না। ডাকাইয়া আনিয়া দেখাইছে, ফটো তুলিয়া ভিডিও করি নিছে। ভিডিও করি নেওয়ার বাদেও তারা ইটা কুনু অ্যাকশন লইছে না, এখন পর্যন্ত কুনু অ্যাকশন লইছে না। ফোন করলে তারারে দুইবার, চাইরবার, পাঁচবার ফোন করতে করতে এর বাদে পাওয়া যায় না তারারে। ফোন ধরবো, ধরিয়া তো মানুষ পাঠায়, মানুষ পাঠাইয়া ভুল মানুষ পাঠায়, পাঠাইতে একজনরে পাঠায় আরোগুরে। তো এগু গিয়া দেখিয়া যায়, বাদে আরোগু আয়। অলা করিয়া তারা খালি হেসল করের। তারার সার্ভিস খুব বাদ অইছে। তো আমরা চাই তারা সার্ভিস যাতে উন্নত করে, এই বিষয়ে আমরা সব একতাবদ্ধভাবে তারার প্রতিবাদ করতাম। Thank you, thank you, Sylheti Online. আসসালামু আলাইকুম, আমার নাম মোহাম্মদ আব্দুল কালাম। আমি আইছি THCH থাকি, আমি বেথনাল গ্রিন। আমরার মেঘ দিলে দাড়িত পানি অইয়া পানি লামে না, দাড়িত একবারে ফ্লাট অইয়া যায়, তারারে কইলে তারা হুনে না। এরপরে আমরার গাড়ি পার্কিংর পে দেই, এখন আমরার পার্কিংও আমরা গাড়ি থইতাম পারি না, তারারে কইলে উল্টা আরো আমরারে টিকেট দেয়। এখনো আমার কান্দাত একটা টিকেট আছে, আমি এগুলি আপিল করিয়ার, তারা এগু রেসপন্স করে না। আর গাড়ি আমরা পার্কিংও মানষে গাড়ি থয়, তারা ইতা কুনু সার্ভিস দেয় না। আমরা পয়সা ঠিকউ নের, বিলও নের বেশি, সার্ভিস চার্জ নের বেশি, প্লাস আমরার বিল্ডিংও কুনু কেয়ারটেকারে ওয়াশ করে না। আর আমরা সব সময় পয়সা দিয়া যাইয়ার। তে এখন আমরা আইছি অখানে একটুকটা জো করার লাগি। আর মোটামুটি আর হকলতাউ ঠিক আছে, না নি? তো thank you Sylheti অনলাইন। আপনার সুজা ভাই। জাজাকাল্লাহ খাইরান ভাই, আজকে কইছইন, জুসনাফা, আপনে আর কিছু কইতা নি? ইয়া দিলাম ইনশাআল্লাহ, বাট আপনে আর কিছু কইলউক্কা। ওকে। ওকে, ইনশাআল্লাহ। ভাই সাহেব, আপনারা একটু দেখউক্কা, আমি একটু মনে হয় BBC আর ITV রে একটু ইন্টারভিউ দেওয়া লাগতে পারে, তো আমি তারারে একটু দেখিলাই দিয়া, ওই দেখউক্কা আপনারা, আপনারা অলরেডি জানছইন এই ভাই বইন অকলর যেনে সবে আসলে কিন্তু চাইরা অইলো গি একমাত্র সবর রাইটস চাইরা, আর কিচ্ছু চাইরা না ইকানো। সবে চাইরা সবর রাইটস আদায়র লাগি ইকানো আইছইন। ইকানো নায় যেন আমরারে এক্সট্রা কিচ্ছু দিবার লাগি, ইলাখান নায়। আমরার যে রাইটস আছে, রাইটস দিবার লাগি আজকের এই প্রতিবাদ। আপনারা দেখউক্কা, হয়তো মনে করতা পারইন যেন লন্ডন যেরা আইছইন, যেরা বাংলাদেশ থাকি দেখরা, বুলে আমরা একবারে মনে হয় দুনিয়ার সবচেয়ে ফার্স্ট ক্লাস ওয়ার্ল্ডর মাঝে দেশো থাকার বাদেও আমরার এই প্রবলেম। প্রবলেম দুনিয়ার সব জাগাত অয়, একমাত্র জাগাত প্রবলেম অইতো না, এই জাগাটা অইলো গি জান্নাত। এই জাগাটা অইলো গি জান্নাত। জান্নাতো যাওয়ার আগ পর্যন্ত কিন্তু আমরার প্রবলেম থাকবো। তাও আমরা আল্লার গেছে বেশি বেশি দোয়া করি, আল্লাহ আমরার সব প্রবলেমরে দূর করউক্কা, দূর করি আমরারে জান্নাতো নিয়া সকাল নিয়া পৌঁছউক্কা। আর জান্নাতো যাইতে অইলে আমরার মরা লাগবো, মউত ছাড়া জান্নাতো যাইতাম পারতাম নায়। তো মউতর লাগি আমরা রেডি অওয়া লাগবো। তো আল্লায় আমরারে যাতে ইমানর সাথে মউত করইন, আর মউতর বাদে যাতে আল্লায় আমরারে জান্নাতো নিয়া পৌঁছাইন, আর জান্নাতুল ফেরদাউস দান করইন। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গি, কুনু মানষে যুদি চাইন জান্নাত, তাইন তিনবার যুদি অউ দোয়া পড়ইন, "আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার।" এই দোয়াটা যুদি কুনু মানষে তিনবার পড়ইন, তা অইলে জান্নাতে ডাকিয়া উঠিয়া আল্লারে কইবো বুলে, "আল্লাহ, তুমার এই বান্দারে কিংবা এই বান্দিরে জান্নাত দিলাউক্কা।" আর জাহান্নামে ডাকিয়া উঠিয়া কইবো, "আল্লাহ, তুমার বান্দা আর বান্দিরে তুমি জাহান্নাম থাকি মাফ করি দিলাউক্কা।" তাউক্কা আমরা আইজকে কয়েকশো ভাই বইন অকল আছইন, আমরা সবে মিল্লা অউ দোয়াটা করি আল্লার গেছে, "আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার।" দেখউক্কা, আপনারা যেন আমার অউ লাইভর লগে থাকিয়া থাকিয়া যেন হুনছইন না নি, অউ হুনার লগে লগে কিন্তু জান্নাতর তিনবার দোয়া অইগেছে। চিন্তা করি দেখরা নি, এরলাগি বালা কামো থাকলে, বালা কামরে সহযোগিতা করলে, বালা কাম দেখলেও সওয়াব। আমরা অনেক হাজার হাজার লাইভ দেখি, হাজার হাজার প্রোগ্রাম দেখি, সিলেটি অনলাইনর গিয়া একটি ডিফারেন্ট। ডিফারেন্ট কেনে? ইটা কেনে আমরা সব, আপনারা যেরা আছইন, আপনারা সব বালা মানুষ অকল লইয়া আমরার এই ফ্যামিলিটা স্টার্ট অইছে সিলেটি অনলাইন। আর ইখান থাকি আমরা লাগি মানব সেবায় নিবেদিত। আপনারা অনেকে জানইন, এই সিলেটি অনলাইন মানব সেবায় নিবেদিত, তার কওয়ার কারণ অইলো গি, আমরা গত মাস থাকি, আমরা গত 2 মাস আগ থাকি আমরা একটা ডিক্লেয়ার করছি, সিলেট ডিস্ট্রিক্টো যুদি কুনু মানুষ ডিসেবল থাকইন, আর তান যুদি কুনু হুইল চেয়ার লাগে, হুইল চেয়ার না লাগে, তান একটা ভিডিও করি আমরারে, সরি, সিলেটি অনলাইনর লগে যোগাযোগ করবা। আর ইনশাআল্লাহ আমরা সিলেটি অনলাইনর পক্ষ থাকি তানরে একটা free wheel chair দেওয়া অইবো। আর এই হুইল চেয়ারর যে টেকাটা, ইটা একমাত্র আমরার সিলেটি অনলাইনর অ্যাডমিন ভাইয়াইন্তর পক্ষ থাকি ইটা দেওয়া অইবো। সো আপনারা যুদি মনে করইন আপনারা সিলেট ডিস্ট্রিক্টর কুনু মানুষর কুনু হুইল চেয়ার লাগে, তা অইলে আমরা সিলেটি অনলাইনর ইনবক্সো আপনারা ভিডিও সহ এই মানুষটা, এই ভাই কিংবা এই বইন কিংবা এই মা, এই চাচির তান ভিডিও করি আমরারে দিবা, আর তান voter ID card সহ, তান অ্যাড্রেস সহ দিবা ইনবক্সর মাঝে, আপনার নাম ও ঠিকানা দিবা। ইনশাআল্লাহ আমরা সময় করিয়া আমরার সিলেটি অনলাইনর অ্যাডমিন ভাইয়াইন অকলে গিয়া ফ্রি হুইল চেয়ারটা নিয়া পৌঁছাইবা। তো আপনারা দোয়া করবা সিলেটি অনলাইনর লাগি। আমরা আরো অনেক ভাইয়াইন অকল আছইন, বইনাইন আছইন, তারার লগে আস্তে আস্তে মাতমু, কারণ অখন প্রোগ্রাম চলের, অখানো গিয়া সবে মাতরা। আমরার অনেকে আপনারা কমেন্ট করছইন, মনে করইন যেন আপনারার কমেন্ট মিস করি না, আমরা পড়ি, প্রত্যেকটা অ্যাডমিনে আপনারার কমেন্ট পড়ি। আর আরো জিনিস মনো রাখইন যেন আপনারা কুন জাগাত গিয়া কুনানো কিতা কমেন্ট কররা, ইখানো আপনারা একটু চিন্তা করইন জানু। এমন জাগাত এমন কুনু কমেন্ট করইন না জানু, এই কমেন্টটা কিন্তু আপনার লাইফো রেকর্ড থাকবো। যুদি দেখা যায় এমন মানুষরে আপনে গিয়া কমেন্ট করইন, যেমন ধরুন আমি কিবা দুষ করছি, আমি বাদ অইতাম পারি, আমার দুষ অইতো পারে, কিন্তু আমার মা বাপে দুষ করছইন না, আমার ফ্যামিলিয়ে কুনু দুষ করছইন না, আমি মাতরাম, আমার মুখে দিয়ে তো রং একটা ওয়ার্ড অইতো পারে। ইটার কারণে যেন আপনারা আমার মারে তুইল্লা কিংবা বাপরে তুইল্লা অনেকে অনেকরে গালাগালি করইন, এইরকম আমরা কেউ করতাম না, কারণ এই মানুষর দুষ অইতো পারে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, "Hate the person, don't hate the action. Sorry, hate the action, don't hate the person." মানে আপনে পারসনরে হেট করবা না, হেট করবা যেন যুদি বাদ কাম করইন, তান বাদ কামটারে আপনে কইবা বুলে আপনে যেটা বাদ কাম কররা, ইটা আপনে ঠিক কররা না, কিন্তু তানরে আপনে হেট করবা না, তানরে আপনে বুঝাইবা। তো বুঝাইলে হয়তো আপনার বুঝর কারণে একদিন তাইন ঠিক মতো লাইনো আইবা, ঠিক মতো তাইন ভালা অইযিবা। তো এইরকম আমরা জানু করি, আমরা একজন আরেকজনর সহযোগিতা করি, ভালা কাম যেরা করইন তারারে সহযোগিতা করি। আইজকে এক ভাই আমারে জিকাইরা বুলে, "আমিনুর চৌধুরী ভাই, আইজকে না গত কয়দিন আগে যেনে আপনে যে সূরা ইখলাসর কথা কইছলা, আমরা গত কয়দিন আগে একটা টিকটক অ্যাকাউন্ট করছি, সিলেট অনলাইনর টিকটক। ইখানো আমরা একটা ভিডিও আপলোড করছি, যেনে বিল্ডিং বানাইবার লাগি ডিসক্রিপশন দিছলাম, যেনে সহজে বিল্ডিং বানানি যায়।" মানে এই দেশো যুদি একটা ঘর বানাইতা না, আপনার কত, মানে কয়েক হাজার হাজার পাউন্ড আপনার খরচ অয় কিন্তু একটা ঘর বানাইতে, চিন্তা কররা নি। কিন্তু আপনে যুদি এই চাইন, যুদি আপনে এবলা চিন্তা করউক্কা, জান্নাতো বানাইতে ঘর কত টেকা লাগবো, কত কষ্ট লাগবো। কিন্তু একটা হাদিস আছে, কুনু মানষে যুদি সূরা ইখলাস 10 বার পড়ইন, সূরা ইখলাস 10 বার পড়ইন, মাত্র 3 থাকি 5 মিনিট লাগে, আল্লায় জান্নাতর মাঝখানো আপনার লাগি একটা ঘর বানাইবা। তাউক্কা আমরা লাইভ দেখি দেখি সূরা ইখলাস, প্রত্যেক দিন আমরা সূরা ইখলাস 10 বার পড়ি, আমরা পড়ি, আমরার ওয়াইফরে কই পড়ার লাগি, আমরার ফ্যামিলি সবরে কই পড়ার লাগি। যত মানষে পড়বা, আমল করবা, আমরা সওয়াব পাইমু। সো আমরা টিকটকো ইটা দিছলাম করিয়া, আলহামদুলিল্লাহ, প্রায় কয়েক আশি, 70 না 80 হাজার ভাই বইনাইন অকলে টিকটকো আমরার এই ভিডিওটা দেখছইন। তো এই যে আপনারা যেন শেয়ার করইন, আপনারা যেন কমেন্ট করইন, লাইক করইন সিলেটি অনলাইনে, ইখান থাকি যত ভালা কাম অয়, আপনারাও সওয়াব পাইন, আমরাও সওয়াব পাই। আর আমরার গেছে একমাত্র শখ অইলো গি আমরা সওয়াবর লাগি খালি এই জিনিসটা করার চেষ্টা করি, আর কিচ্ছু নায়। কারণ আমরা দুনিয়া একবারে ক্ষণস্থায়ী, দুনিয়া থাকি সব যাইতাম গি অইবো। কিন্তু আমরা যাওয়ার বাদে, মরি যাওয়ার বাদে আমরা কিচ্ছু যাইতো নায়, নেক আমল ছাড়া, আর নায় বদ আমল। তো থুড়া যদি নেক আমল করিয়া যাইতাম পারি, অখানও লগে যাইবো। আউক্কা আমরা কিছু ভাই বইন অকলর লগে মাতি, আপনারা কইতা পারইন বুলে আমিনুর চৌধুরী ভাই লাইভো আইয়া আইলাম আমরা আপনার ঘরর প্রবলেম দেখাইবার লাগিয়া, অখন আপনে লাগি গেছইন থুড়া দাওয়াত দেওয়াত। দেখউক্কা, আমি আমার নিজরে সেলফরে রিমাইন্ডার করি, আপনারা যদি এর ভিতর থাকি একজন মানষে যদি আমল করিলাইন, আমরা সিলেটি অনলাইন সার্থক, বুঝছইন নি? অউটার কারণে আর কিছু নায়। একজনে যদি সুবহানাল্লাহ কইন, আলহামদুলিল্লাহ পড়ইন, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গফুরুর রহিম, এই জিনিসটা যেন পড়ইন, অউটাউ অইলো গি আমরা সার্থক। সিলেটি অনলাইনর অ্যাডমিন ভাইয়াইন্তে কেউ কুনু ইখান থাকি পয়সা পাইন না, কেউ পয়সার লাগিয়া আমরা ইখানো কাম করি না, আমরা একমাত্র আল্লাহরে খুশি করার লাগিয়া, আমরা যাতে নেকি থুড়া কামাইবার লাগিয়া, এইটা অইলো গি আমরার মেইন উদ্দেশ্য, মেইন কাম। সো আমরার লগে আলহামদুলিল্লাহ অনেক কোরআনে হাফিজ আছইন, অনেক আলিম আছইন আমরার এই সিলেটি অনলাইনর মাঝে। আপনারা এরার আস্তে আস্তে তিলাওয়াত দেখবা, তিলাওয়াত হুনবা। এখন আউক্কা আমরা ভিতরে অনো দেখি আরো অনেক আছইন, তারার লগে একটু গিয়া মাতি, মাতিয়া আপনারার লগে, এর বাদে আরো মনে হয় কিছু সময় থাকমু, তাহার বাদে বিদায় লইমু ইনশাআল্লাহ। দেখি কেন আমরার, জি? জি? দেখাইতা নি ভাই? জি? কোন? সিলেট টিভি, না, না, সিলেটি অনলাইন দেখাইতা নি আপনে? Don't worry, don't worry, don't worry. Okay, okay. Yes. You wanna say anything? You can say in English. Okay, come here. Go there. Say your name. Come here. One second. Say your name. Come here. Come this side, my side. Okay. And why are you here? Come here. Okay. Okay. Hello, my name is Salam Mohammed Sharif. Tower Hamlets, they give houses to people, but they're not protecting them. They're not looking after them. They just give, forget about it. Like, we are humans, we're not given rights. Like, we're treated worse than animals. Like, let's say people are forgetting about us. We need, like, to more campaign. We need to do protests, and maybe they will understand us. I think it will be better. Inshallah, inshallah. So make dua, inshallah, brother. How old are you? 19. 19? I know, I have a baby face, I know. মাশাআল্লাহ, মাশাআল্লাহ। দেখছো নি? মাশাআল্লাহ। একবারে ইয়াং ব্রাদার একজন, আলহামদুলিল্লাহ, is very young. তাইন আইছইন, তাইনও কইরা যেনে প্রোটেস্ট করার লাগি আইছইন, কইরা আর মোর অ্যাওয়ারনেস করার লাগিয়া। So thank you very much, nice to meet you. জাযাকাল্লাহ খাইরান, আসসালামু আলাইকুম। ভাই সাহেব, আপনে কিছু কইতা নি? কউক্কা, আউক্কা। জি, জি, আচ্ছা, ওকে, ইনশাআল্লাহ। তা আপনারা আমরার অবস্থায়, আর কেউ কইতা নি? জি, জি, জি। কইতা নি আপনে কিছু? কইলউক্কা আপনার নাম? কইলউক্কা? ওকে, ইনশাআল্লাহ। আর কিছু কইতা নি আপনে? ওকে। ও, চলে, লাইভ চলে। আপনারা ধরো। ও, দেখা, ওখান দেখা। ও, তো আপনারা সবে দেখরা। ধরউক্কা, ও কইতে থাকউক্কা। ঠিকঠাক কইতা। খুব ভালা অইছে আইজকু আমরার, আমরার আইজকু ভালা অইছে, তে আমরা আরো চাইরাম যেন অলা সকলে মিলিয়া যুদি আমরারে কাউন্সিলে হেল্প করে, তে আমরা তো অকটাউ চাইরাম কাউন্সিলর গেছে, কাউন্সিলে হেল্প করতো। আর আইজকু আমরা তো তারারে জিও করলাম, তারা আমরারে জানাইবো কিচ্ছু। আমরা তো ওয়েট করমু, আমরারে ঘর দিতো, আমরা তো ঘরর লাগি বেশি ওভারক্রাউডিংও আছি। এন অলসো কামও করে না কিচ্ছু ঘরর মাঝে, আমরা বড় কষ্ট কররাম। ই লুক হাউসর মাঝে থাকিয়া লিফটে কাম করে না। আমরা রাইট চাইরাম, আমরা কুনু এক্সট্রা কিচ্ছু চাইরাম না তারার গেছে। ও যে সিস্টার অকল দেখরায়, তারার ঘরর কন্ডিশন, তারা ক্লিন করতা না, তারা তো ডেইলি, তারা ক মাস বাদে পেইন্ট করা লাগে because of the mould, বুঝছো নি? মোল্ড আর তা কত কষ্ট করা, ড্যাম্পর লাগি তারা কত কষ্ট করা, তারা নিজর পয়সা যার, তো নাই যার, কষ্ট কররা, তারা সবে অনেক কষ্ট কররা ক্লিন রাখবার লাগি। ইটা তো ফেয়ার নায়। তারা রেন্ট দিরা, সপ্তাহ আগে রেন্ট না দিলে তারা প্রবলেম অইবো, সার্ভিস চার্জ দিরা, তারা কিতা সপ্তাহ করিও তারা কষ্ট কররা তারা। So I think আমরা যেরা councillor brothers and sisters আছইন, তারা আজকে লিসেন করউক্কা, আপনারা লিসেন করউক্কা। You know, you need to listen to our brothers and sisters. You need to listen to the resident. And importantly, you need to listen to your voters. আসসালামু আলাইকুম। আচ্ছা, এই প্রোগ্রাম কিন্তু আমরা কন্টিনিউ করবো নি, আপা? অফ কোর্স, ইটা তো আমরা শুরু করছিলাম মার্চও। যত সময় ধরি আমরা রেজাল্ট পাইছি না, we will be here. We will be here, we will be here until we get our justice. We want justice. আমরা যতদিন সলভ অইছে না একটা প্রবলেম, অতদিন পর্যন্ত আমরা চলাইয়ার মাইর করিয়া যাইমু। আমরার হক পাইতাম। আমরা কুনু তারার গেছ তনে এক্সট্রা চাইরাম না, আমরা আমরার হক চাইরাম, আমরারে দিতো, আমরার গেছ তনে যতখান রেন্ট নের, অতখান আমরারে দিয়া যাইতো, আমরা চাইরাম তারার গেছে। লিফট চাইরাম, ডাস্টবিন চাইরাম, স্কাই চাইরাম, আমরা ঘর চাইরাম, আমরারে মুভ করতো। আমরা এখন মানুষ সাত আট জন আছইন ঘরর মাঝে, আমরা সাতজন লইয়া 14 তলার মাঝে থাকি, বড় কষ্ট করাম, লিফট থাকে না, আমরা আটিয়া লামা লাগে, আটিয়া উঠা লাগে, এর মাঝে ডাস্টবিন লইয়া লামা লাগে, বড় কষ্ট করাম। এর মাঝে ঘরর মাঝে মোল্ড, অলসো তারা আমরার ঘরো কামও করিয়া দেয় না, আমরা নিজে করা লাগে সকলতা। লিকিং অইলে ঘরো তারা আয় না, নিজে করা লাগে লিকিং। পয়সা দি, নিজর পয়সা পে করিয়াও তারা আমরারে কিচ্ছু করের না, হেল্প করের না, আমরা হেল্প চাইরাম। Thank you. Okay. Do I speak? Yes. Okay. Okay. Assalamu alaikum, everybody. Sorry for the giggle. Sorry, আমার বাংলা পারলে না, like, I'm sorry. Yeah, okay. Basically, আমরা ইনো আইছি প্রোটেস্ট করাম, Tower Hamlets Community Housing অইলো গিয়া fraud, fraud, fraud. তারা মিছা কথা কয়। Bidding, like, bidding করলে 14 করলে 114 নেয়গি বিড। লাইক, বেসিক্যালি আমি বিডিং করছি house, 142 pound rent weekly আছিল। And at that, you know, we pay the full rent, so we cannot afford anything more than 150 pound. যখন আমি গেছি to sign the contract, 167 pound তারা রেন্ট কইছে। সো আমি কোয়েশ্চেন করছি, why? তারা একটা অ্যাডভার্টাইজ করছে একটা, and why is it 167? কয় heating and water charges include, but একটা তারা অ্যাড করছে না যে সময় অ্যাডভার্টাইজমেন্ট করছে। সো তারা আমারে মিসলিড করছে। সো আমি কন্ট্রাক্ট সাইন করি, জি অয়, রং ইনফরমেশন, তারা ফুল দিছে না। সো এখন তো আমি, like, on the spot, 6 week old baby আছিল আমার, আমি সাইন করি লাইছি কন্ট্রাক্ট। দেন আমি একটা লিগাল সেন্টারো নিছি, নিয়া এখনো ফাইট কররাম, because it was 100 pound more or less difference in service charge, which was a huge pressure on my husband because we cannot afford to pay so much. And as a result of this, this year আরো ইনক্রিজ করছে তারা। As a result of this, I had to leave my work. আমি বাধ্য অইয়া কাম ছাড়ছি because we are not better off, both of us working. We are working just to pay off our bills and the service charge. Why? So আমি ঘরো বইয়া, you know, it's having an impact on my mental health, which is not good, but at the same time, we are financially better this way. But why? Why should it come to this point? দুইজনে কাম করিয়া we should be able to afford, but কাম করলে afford করতে পারি না, কাম না করলে পারি। What kind of system is this? It's a social housing, not even a private housing. So I don't understand how and why this is possible. So আপনারা যদি Tower Hamlets Community Housing র লাগি কেউ bidding করইন, please, please, please just make sure that you are bidding. Ask them what you're bidding for. You can question them. You have your rights. তারা কিন্তু মিছা মাতি আমরার গেছ থাকি পয়সা নের, লিড করের মিছা মাতি। No, that's fine because they are misleading us. This is completely wrong. We need to get the service we are paying for. We are paying a huge chunk of our money to them. And this is not acceptable. The houses, some of the houses in my building, which is Charles Dickens House, is people are living with young children, you know, in an overcrowding accommodation. It's filthy. There's leaks everywhere. Luckily, there's no problem in my property. Otherwise, THCH would have been dealing with me long time ago. But because I have no issues such in my property, they are not dealing with me in this manner. I am still dealing with them for misleading me, misguiding me for bidding for this property. It's a 100 pound difference a month. Sorry, yeah. Now it's 200 pound more or less difference, which is a huge impact on our financial situation. So what I want to say is, we want justice. If they can't manage it, we'll do it ourselves. We have great people here, you know, protesters. We've got great people who have better knowledge. They'll give us respect. They'll give us what we deserve. And we want our right, basically. We want to get what we are paying for. What do we want? Sorry? Yeah, we have, as a whole. Yeah. Not me, yeah, I have, I have. Yeah, I've emailed them and alhamdulillah, I got response back straight away from them because I emailed everybody. I'm not gonna take this. We are paying not for this. We are paying to get good service. Sorry? Go, come on. All right, basically one of my neighbors, they've been complaining about leaks, leaks, leaks. Suddenly last week, the ceiling collapsed. They wake up in the morning, the ceiling collapsed. Alhamdulillah, no one was hurt, but now they are put into, kita? What accommodation? You're in a hotel. They're placed in a hotel, which is really inconvenient. They've got two young children. Why did it even have to come to this position? Why did they not deal with it before? Exactly. Why do people have to wait until something happens? Are we gonna wait until something happens like Grenfell Tower? No. Justice, we want it now. We want justice. Thank you, sister, for your nice kind words. বুঝছইন, আপনারা আসলে বুঝতা পারছইন যে আজকের ইখানোর মেইন জিনিসটা অইছে গিয়া, যে প্রোগ্রামটা অইছে গিয়া মানুষর রাইটস চাইরা, আর কিচ্ছু চাইরা না, মানুষর সবর রাইটস দিতা সবে চাইরা, রাইটসর লাগিয়া, আর কিচ্ছুর লাগিয়া না। যেন আমরা extra, sister, you wanna say anything? Yeah? জাযাকাল্লাহ খাইরান। ই যে বইন দেখউক্কা, তাইন খুশি অইছইন, thank you দের আমরা সিলেটি অনলাইনরে, তাইন লাগি সোমালি বংশ তাইন। সো, আমরা শেষ করিলিমু ইনশাআল্লাহ। জুসনা আফা, আপনে ফিনিশিং দিলিবা নি একবার, এই প্রোগ্রামটা thank you দিয়া সকলরে। আসসালামু আলাইকুম। ও, তারা কউক্কা, come here. I think you should listen to our youngsters. তারা আজকে কিতা লাগি আইছো তোমরা? We want our rights, and it's not your future, it's ours, and we want it to be the way we want it to be. We don't like bills, it's too expensive. We deserve better. Okay, can I ask your name? What's your name? Zahra Saida. Zahra Saida, mashallah, very nice name. How old are you, Zahra Saida? 10. 10 years old, mashallah, you big girl. What's your name? My name is Samira. Samira? I'm 10 years old. You're 10, mashallah, all of them big girls, mashallah. So, আপনারা একটু লাইক দিবা যদি ভালা পাইয়া থাকইন। ওকে, তুমি ইনো কিতা লাগি আইছো কইবায় নি? হ্যাঁ? ইনো কিতা লাগি আইছো? Why you come here? I came here for the protest. Yes, protest. Okay, what kind of protest today? We want fair rights and we deserve them. We need fair rights. It's here for us and we have the right to have it. Okay. But yet they are not giving it to us. So what can you do now then? We will fight, and until they come out, we are standing in front of their office. Okay. They're not coming out. So we want justice, yeah? We want justice. We want it now. Yes. When did you want? When do you want it? We want it now. Our future is in this office, but they're not ensuring our future is safe. They're not supporting our future. We are the future, and they're not helping us. We are the same of everyone else. Everyone else is equal. Everyone is the same. Yes. Okay, can you say any surah? Huh? Can you read any surah? Okay. Yeah. I'll do Surah Fatiha. Come, okay. I could do a bit of Ar-Rahman. Okay, you say Surah Fatiha first. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. মাশাআল্লাহ, তাকবীর! আল্লাহু আকবার! তাকবীর! আল্লাহু আকবার! মাশাআল্লাহ, আপনারা সবে একটু কমেন্ট করি জানাইবা কিলাখান লাগছে তান তিলাওয়াত। Now you next, yeah? I know a little bit of Ar-Rahman. Okay, say. Ar-Rahman. Say, أعوذ بالله, بسم الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن، علم القرآن، خلق الإنسان، علمه البيان، والشمس والقمر بحسبان. الشمس والقمر. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. That's all I know. Okay, mashallah. What surah you know? Any other surahs? মাশাআল্লাহ, দেখরানি মাত্র 10 বছরর বাচ্চা, তাইন আর রহমান বাক্কা হিকছইন। আর কোন সূরা জানো? I don't want to say anymore. I don't want to say anymore. কুল হুয়াল্লাহু আহাদ, কইতায়নি? I don't want to say anymore. Okay. الله الصمد. لم يلد. لم يلد ولم يولد. ولم يكن له. No, you're tired. I know you're tired. You're very tired. You wanna say any nasheed? Anybody say any nasheed? No. No? Okay. No. Come here. Come. Oh, mashallah, youngest protester. Okay, let me put the mic down. Come here. Sister, come here. Come here. তোমার নাম কিতা কও? তোমার নাম? তোমার নাম? ইয়াকুব। মাশাআল্লাহ, very nice. Yakub অইলো গিয়া একটা প্রফেটস নেম, নানি? তুমি একটা সূরা কও, লা ইলাহা ইল্লাল্লাহ কও। You wanna say Alhamdulillah? Yeah. Okay, কও। Alhamdulillah. Say loudly. I can't hear you. You have to say loudly. Say loudly. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. مستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. আমিন। মাশাআল্লাহ। অই গেছে। Okay, thank you very much, Yakub. Thank you very much. মাশাআল্লাহ, জাযাকাল্লাহ খাইর। কইতানি, কওছাইন free, free. Free, free Palestine. মাশাআল্লাহ। ওকে। ওকে, জাযাকাল্লাহ খাইরান। আপনারা দেখছইন, দেখছইন আমরার অউ জিনিসটা অইলে আমরা কেনে করি লন্ডনর মাঝে। আপনারা অনেকে কইতা পারইন যে আমরা যেবায় যাই, আমরার ছোট বাইচ্চাইন তারারেও লইয়া যাই, অউ কারণে লইয়া যাই যাতে তারা শিখতা। আর মনো রাখইন যেন আমরা যদি বাইচ্চাইন্তরে যদি লইয়া যাই না এক জাগাত, আর তারারে শিক্ষা দেই না, তারা কুয়াইতেই শিখবা। এর লাগি আমরা মনে করি, ইয়েস প্লিজ। এর লাগি মনো রাখইন যেন আমরা খালি যেন মসজিদো বাইচ্চারে দিলাখান নমাজো লইয়া যাই, নমাজো গিয়া নমাজ শিক্ষা দেই, এরকম আমরার যেটা অন্যায় যেখানো অয়, ওখানো তারারে লইয়া যাই গিয়া, তারারে কই। আমরার লগে আরক ভাই আইছইন, এখন একটু মাত, ভাইসাব, ভাই, একটু আইবানি প্লিজ। ইনশাআল্লাহ, ওয়েলকাম। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? জি, ভালা, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আপনার নাম কইবা নি, পরিচয় দিবা, আর আইজকে ইনো কিতা লাগি আইছইন একটু কইবা। আজকে আমরা একটা প্রোটেস্ট করা অর যে টাওয়ার হ্যামলেটর যে সমস্ত রেসিডেন্সিয়াল অকল আছলা, আস্তে আস্তে সমস্ত সুযোগ সুবিধা কাট করতে করতে তারা যে বিশেষ করি হোমর, হাউজিংর যে সার্ভিস আছিল, ইতা তারা উঠাইলার। আগে one stop shop আছিল, মানষে গিয়া কমপ্লেন করতা পারতা, অনলাইনে করলে রেগুলার 1 মাস 1.5 মাসর ভিতরে কুনু জবাব মিলে না। ফোন করলেও ফোন লাইন 1 ঘন্টা 1.5 ঘন্টা চাইলে তারা স্টাফ সংকট, নানান অজুহাত দেখায়। বিশেষ করিয়া কাউন্সিল ট্যাক্স এবং যে council tax, service charge, এগুলা তারা বাড়ার, বাড়াইলে যে পরিমাণ সার্ভিস দেওয়ার কথা, এই পরিমাণ সার্ভিস দেয় না। ওয়েটিং লিস্টো অনেক মানুষ অকল আছে, বিকল্প কুনু ঘরর কুনু ব্যবস্থা নাই। আর আস্তে আস্তে আমরার বাঙালি অকল যারা এই টাওয়ার হ্যামলেট উদ্দেশ্যে আমরা প্রাউড করতাম, অনেকভাবে নির্যাতন অইয়া, অনেক মুভিং অইয়া টাওয়ার হ্যামলেট ছাড়ি ছাড়ি যাইরা গিয়া। এরপরে বিজনেস যারা আমরা করি, বিজনেসর মাঝেও তারা অনেক ধরনর মানে আইন করছে, যেগুলার কারণে ছোট ছোট বিজনেস অকল দাঁড়াইবার কুনু সুযোগ নাই। এর লাগিয়া আমরা এখানে প্রোটেস্ট করি আর আমরা ন্যায্য দাবি দেওয়ার লাগি। আশা করি এগুলা থাকি কুনু সলিউশন পাইমু। এরপরে তো আমরা বিশেষ করে অনেকগুলো দাবি দেওয়ার লাগি আমরা অনেক সময় আন্দোলন করি, বাদে আমরা নিষ্ক্রিয় অই যাই। এর লাগি তারাও এটার কুনু গুরুত্ব দেয় না। আর বিশেষ করে আমরার যে বর্তমান মেয়র, তাইনও যে পরিমাণ সার্ভিস প্রোভাইড করার কথা তান অফিস থাকিয়া, এগুলাও তাইন আমরার লাগি দেখাশোনা করইন না। আশা করি যদি আমরা সকল এভাবে সোচ্চার অই প্রোটেস্ট করি, তাইলে আমরা একটা ভালা রেজাল্ট পাইমু। আমি টাওয়ার হ্যামলেট অধ্যুষিত, আমি নিজেও টাওয়ার হ্যামলেটো থাকি এবং আপনি কত বছর ধরে আছেন টাওয়ার হ্যামলেটসো? আমি প্রায় আজকে 35 বছর। হয়, 35 বছর থাকি, আমার নিজর হাউস আছে। তো এখানো অনেক ধরনর প্রবলেম অইয়া যার, যেগুলা মানে আমরা অনেক লেখালেখি করি, অনেক কিছু করিয়া কুনু ফল পাই না। এর লাগি আমরা আশা করমু আমরার কমিউনিটি লিডার অকল যারা, বিশেষ করি যারা নির্বাচন আইলে খাড়া অইন, প্রতিদ্বন্দ্বিতা করইন, তারার গেছে আমরা, যারার বয়স আছে, তারার গেছে আমরা কইমু, যদিও আপনারা candidate pass fail অইছইন, বিভিন্নভাবে কাউন্সিলর সাথে আপনারা কোনো সময় কাউন্সিলর আছলা, এখন কাউন্সিলর নাই। এই সমস্ত কাউন্সিলর যে পলিসি অকল আছে, এগুলা তারার সকলর জানা আছে। তো আমরা কইমু, আমরা জনগণর কাতারো আইতা এবং আইয়া তাইন তাইন আমরার ন্যায্য দাবি দাওয়া এগুলার লাগি আমরারে সহযোগিতা করতা। তো এমতাবস্থায় আমি বিশেষ করি যে অনলাইন সিলেট, যে তারা একটা অনলাইন মানে টিভি আছে, অনেক সময় তারাও এটা তুলিয়া ধরইন। আমি thank you দেই, তারা যে কষ্ট করি তারা সময়টারে আমরার লাগিয়া কাজ কররা, কমিউনিটির লাগি কাজ কররা, আমি ধন্যবাদ। আশা করি আগামীতে আমরা আবার কোনো এক জায়গায় আমরা একত্রিত হইমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই, জাযাকাল্লাহ খাইরান। আমার এই ভাইরে আমি আসলে বহুত বছর ধরি চিনি, দেখি তাইন খুব দাওয়াতি কাম করইন, খুব ভালা কাম করইন, কমিউনিটির লাগি আছইন। দেখউক্কা, দোয়া করবা, আমরা যে যেভাবে কাম করার সবাই দোয়া করবা। জাযাকাল্লাহ খাইরান। আজকে আপনারার গেছ থাকি আমি বিদায় লইলিমু অখনকু ইনশাআল্লাহ। বিদায় লইবার আগে যে জিনিস সব সময় কই, আজকেও অখান কইমু, যেন আমার মাতে কথায় ভুল অইলে মাফ করবা, ইটা লাইভ প্রোগ্রাম চলের, আর মানুষ মানে ভুল অয়, ভুল অয় না একমাত্র শয়তানর। সো আমার ভুল অইতো পারে, কিংবা আমরার ইনো যেনে ভাই বইন অকল যেরাও মাতছইন, তারার মাতে থাকি কথা থাকি যদি কুনু রকমর ভুল অয়, প্লিজ আল্লাহর রাস্তে মাফ করি দিবা। আর ইনশাআল্লাহ জিকিরও ইয়াদ করবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আরফাতর দিনো রোজা রাখতা ভুলবা না। হাদিস অইলো গি রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে আরফাতর দিনো রোজা রাখবা, 2 বছরর গুনা, ছোট যেটা সগিরা গুনা আছে, আল্লায় মাফ করি দিলাইন। সুবহানাল্লাহ, আল্লাহু আকবার। 2 বছরর গুনা মাফ অয়, চিন্তা কররা নি, একদিন রোজা রাখার লাগিয়া। তো রোজা রাখবা, আর কুরবানি দিবা। কুরবানির দিনো সবচেয়ে বড় উত্তম আমল অইলো গি কুরবানি। আর কুরবানি আস্তা বছর যদি গরু জবো করইন আল্লাহর রাস্তে, আল্লাহর নামে, আল্লাহর রাস্তে, এবাদে পশমে পশমে, রুমায় রুমায় সওয়াব আর কুনু জাগাত পাইতা নায়। একমাত্র কুরবানির দিনো কুরবানি দিলে এই সওয়াবটা পাইবা। কুরবানি আমরা মনে করি যেরা লন্ডন আছইন, বিদেশ আছইন, বড়লোক আছইন, তারার উপরে কুরবানি ওয়াজিব। জি না, কুরবানি ওয়াজিব অইলো গি অউ মানষর উপরে, যে মানষর ঈদর দিন আর ঈদর বাদর আরো 2 দিন, 3 দিন এনাফ টেকা আছে, কুরবানি দেওয়ার মতো তৌফিক আছে, তাইন কিন্তু কুরবানি দেওয়া ওয়াজিব। অনেকে গরুর ব্যবসা করইন, আমি আপনারার উপরে আপসেট না, আপনারা খুশি, আপনারা যেন ব্যবসা কররা। গরুর ব্যবসা করইন, 2 দিন আগে গরু বেচইন, 1 দিন আগে গরু বেচইন, কিন্তু দুইটা একটা গরু বেচরা, কিন্তু কুরবানি দেইন না তান পক্ষ থাকি। কেনে? তাইন মনে করইন তাইন গরিব, তান পক্ষ থাকি কুরবানি দেওয়ার দরকার নাই, তাইন একটা গরু বেচছইন শেষ। এক গরু বেচছইন আপনে 70-80 হাজার টেকা দি, কিন্তু আপনার উপরে কুরবানি ফরজ অই গেছে, আপনে আপনার পক্ষ থাকি একটা ছাগল আইন্না 10,000 টেকা দিয়া, 8,000 টেকা দিয়া একটা কুরবানি দিতা পারবা। সো আপনার উপরে ওয়াজিব অই যায়। ছোট ছোট যে ব্যবসায়ী অকল আছইন, এই ব্যবসায়ী অকলে তান গেছে কিন্তু দেখা যায় এই 3 দিন 10,000, 20,000, 30,000, 50,000 টেকা কিংবা 1 লাখ টেকা তান অ্যাকাউন্টো আছে, ফুরির বিয়া দিবার লাগি, ফুয়ারে বিয়া করাইবার লাগি, কিংবা ঘর বানাইবার লাগি। বাট মনে রাখইন যেন আপনে কিন্তু এই মালর মালিক থাকার কারণে, টেকার মালিক থাকার কারণে আপনার উপরে কুরবানি ওয়াজিব অই যায়। এই জিনিসটা আমরা অনেকে ভাঙ্গিয়া কইন না। কুরবানির ওয়াজিব, জাকাতর ওয়াজিব সমান নায়। জাকাত অইলো গি 1 বছর টেকা সেভ থাকলে আপনার উপরে জাকাত ওয়াজিব, বা কুরবানি ওয়াজিব অইলো গি মাত্র 3 দিন, ঈদর দিন, ঈদর বাদর 2 দিন। এই 3 দিন যদি আপনার গেছে এমন টেকা থাকে যে টেকা দ্বারা আপনে কুরবানি দিতা পারবা একটা আপনার পক্ষ থাকি, এই অইলো গি আপনার উপরে কুরবানি ওয়াজিব। প্লিজ আপনারা কুরবানি আদায় করবা। আর কুরবানি যে সময় দিবা বুলে আমি মিডল ইস্ট আছি, আমি ইউরোপর কান্ট্রিত আছি, কিংবা আমি ব্যবসা কররাম, তে আমার আব্বা ঘরো আছইন, আমার আব্বা দুনিয়াত আছইন, আব্বার পক্ষ থাকি দিলাই। দেখউক্কা, ওয়াজিব আপনার উপরে, আপনে আদায় করা লাগবো। আপনার আব্বার পক্ষ থাকি দিলে অইতো নায়। যদি আপনার গেছে এনাফ টেকা থাকে, আপনার আব্বার পক্ষ থাকি দেউক্কা, আপনার দাদা দাদির পক্ষ থাকি দেউক্কা, কুনু অসুবিধা নাই, ওয়াইফর ফ্যামিলির পক্ষ থাকি দেউক্কা, কিন্তু প্রথমে আপনার, কারণ আল্লায় কুরআনো কইছইন, আপনে জাহান্নাম থাকি বাঁচো, আপনার ফ্যামিলিরে বাঁচো, বাদে আপনার আহালরে সবরে বাঁচাও। সো আগে আপনে নিজে বাঁচতে অইবা। আপনার উপরে ফরজ, আপনার ফরজ কাম আরোজনে আদায় করলে অইতো নায়, আপনে করা লাগবো। সো আপনার ওয়াজিব কাম আপনে আদায় করা লাগবো। সো আপনে আগে আপনার পক্ষ থাকি আদায় করবা, বাদে যদি তৌফিক থাকে অন্যজনর পক্ষ থাকি করবা। প্লিজ আপনারার যেরার তৌফিক আছে, যেরা অখনকু আমার লগে লন্ডন থাকি, ইউরোপ থাকি, মিডল ইস্ট থাকি, কিংবা বাংলাদেশর যেরা দেখরা, যারার গেছে এনাফ পয়সা আছে, তৌফিক আছে, আপনার গেছে আমার রিকোয়েস্ট থাকবো, প্লিজ, প্লিজ, আপনারার দাদা দাদি কিংবা আপনারার ফইরদাদা কিংবা আপনারার ফ্যামিলি এমন মানুষ আছইন কিংবা তান কুনু ফ্যামিলিত কুনু বাচ্চা কাচ্চা অইছইন না, মারা গেছইন, তারার পক্ষ থাকি কুরবানি দিবা। আর কুরবানির সওয়াব কইলাম নু, আর যে সময় রক্ত মাটিত পড়বার আগে গিয়া আল্লাহর দরবার কবুল অই যায়। সুবহানাল্লাহ। আপনারা কইতা পারইন, আজকে আমি এই মাত আরবার কেনে মাত তুললাম। এই মাত তুলার কারণে আপনারা যদি একজন ভাই বইনে হুনিয়া এই জিনিসটা শেয়ার করইন, আর আরকজনে যদি ইটা আমল করিলাইন, কিংবা আপনারা আমল করইন, সিলেটি অনলাইনর সার্থক, আর কিচ্ছু নায়। আমরা সিলেটি অনলাইনে অখানউ চাই যাতে আমরা দিনর কামটা, দাওয়াতটা, ইসলামর কামটা আমরা ঘরে ঘরে নিয়া পৌঁছিতাম। কারণ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, এমন এক সময় আইবো যেন ইসলামর দাওয়াতি কাম, দাওয়ার কাম, আল্লাহর নাম প্রত্যেকর ঘরে ঘরে যাইবো। তখন সাহাবী অকলে জিকাইছলা, আমরা মাত্র কয়েকজন সাহাবী, কয়েকজন মুসলমান, এই ইসলামর কাম ঘরে ঘরে গিয়া পৌঁছবো কিলাখান? তখন ইটা কইছলা, ইটা তুমার দায়িত্ব নায়, তুমি চেষ্টা করো, দায়িত্ব অইলো গি আল্লার দায়িত্ব, আল্লায় নিয়া ঘরো ঘরো পৌঁছাইবা। আজকে তো এই ফেসবুক, এই হোয়াটসঅ্যাপ, এই টুইটার, এই টিকটক, এগুনতর মাধ্যমে, টিভির মাধ্যমে আল্লাহ এই ইসলামর দাওয়াত প্রত্যেকর ঘরো গিয়া পৌঁছের, আলহামদুলিল্লাহ। তো আল্লায় আমরারে যারা বালা কাম করার তৌফিক দেরা, আল্লায় কবুল করুক্কা। জাযাকাল্লাহ খাইরান। মাতে কথা কুনু ভুল অইলে, আফা জাযাকাল্লাহ খাইরান আপনারারে, ইনশাআল্লাহ। যদি দুনিয়াত যদি আপনারার লগে, ইনশাআল্লাহ চেষ্টা করবা যাতে দেখা অইতো, যদি কুনু লাইভো কুনু ভিডিও দেখা অয়, দেখা অইবো, যদি দুনিয়াত দেখা অয় না, দোয়া করবা জান্নাতো দেখা অইতো ইনশাআল্লাহ। আপনারা অনেক মানুষে আপনারা আমারে কমেন্ট করইন, একটা কমেন্টো আপনারা আনসার দিলে আপনারা অনেকে জানইন, আপনারা দেখছইন কিবা আমারে বিভিন্ন অন্যান্য প্ল্যাটফর্মর মাঝে। আসলে আমি একমাত্র টিভি চ্যানেল ছাড়া, টিভি চ্যানেল ছাড়া, যেমন ধরুক্কা চ্যানেল এস আছে, এনটিভি আছে, এটিএন বাংলা আছে, বাংলা টিভি আছে, ইতার মাঝে আমি যাই। এই টিভি চ্যানেল ছাড়া আর কুনু ফেসবুকর মাঝে একমাত্র সিলেটি অনলাইনর মাঝে এখন আছি আমরা কয়েক ভাই বইন, ভাইয়াইন অকলে মিলিয়া আমরা এই সিলেটি অনলাইন আমরা আছি। এখন এই সিলেটি অনলাইনো ইনশাআল্লাহ সবসময় পাইবা। যদি মনে করইন আপনারা কুনু কিছু দেখতা চাইন, কিছু প্রচার করতা চাইন, সিলেটি অনলাইনর মাধ্যমে যোগাযোগ করবা। আর লাস্ট অখান আবার কইরাম, সিলেট ডিস্ট্রিক্টর মাঝে যদি কুনু ডিসেবল মানুষ থাকইন, যার হুইল চেয়ার দরকার, প্লিজ আপনারা আমরার সিলেটি অনলাইনো ছোটো একটা ভিডিও করিয়া তান voter ID card, তান নাম, অ্যাড্রেস দিয়া আমরার অনলাইন ইনবক্সো দিবা। আমরা স্লোলি, আপনারা দিয়ার বার উড়াউড়ি করবা না, আস্তে আস্তে serial by serial আমরা প্রত্যেক মাসে একটা করি wheel chair gift করমু। আমরার সিলেট ডিস্ট্রিক্টর মাঝে কুনু ডিসেবল মানুষ থাকলে ফি সাবিলিল্লাহ, কুনু পয়সা আপনারার দেওয়া লাগতো নায়। ইটা একমাত্র আমরা অ্যাডমিন ভাই অকলর পক্ষ থাকি আমরা ইটা আদায় করমু। আমরা যে ভাইয়াইন অকল আছি, আমরার পক্ষ থাকি ভাইয়াইন্তে নিয়াও দিবা যেন ইটা একবারে ফ্রি ইনশাআল্লাহ। খালি একমাত্র আল্লারে খুশি আর রাজি করার লাগি, আর কিছু নায়। দোয়া করবা, সবে সেফ থাকবা। আর এই গত কয়দিনে অনেক মানুষ মারা গেছইন বাংলাদেশো। আসলে যারা দেখরা, আপনারা জানইন এই কোভিড-19র কারণে অনেক প্রবলেম অর। দোয়া করি আল্লায় সাহায্য করতা। আপনারার যারার ধন সম্পদ আছে, আপনারার লাগাবাড়ি কেউরে জিকাইন জানু, যদি না খাইয়া থাকইন, কিংবা কুনু সিএনজি ড্রাইভার, কিংবা বেবি ট্যাক্সি, কিংবা লাইটে চর, অনেক ভাইয়াইন অকল ইলাখান আছইন, কিংবা মাদ্রাসার টিচার, স্কুলর টিচার, যদি তারা বেতন পাইন না, তারারে জিকাইয়া থুড়া একটু যতখান পারইন, পারলে 200টা টেকা দিয়া কইন জানু, অগু দিয়া কিছু খাইলাইন জানু। দেখবা তারার দিল খুশি অইবো, আল্লাহ খুশি অইবা। অনেক মানুষে আত দি ফাতাইতা পারইন না, আত ফাতাইতা পারইন না, শরমর জ্বালায়। কিন্তু আপনে তো জানরা, তারারে আপনে গিয়া প্লিজ একটু সহযোগিতা করবা, কারণ আপনার সহযোগিতা করলে কমতো নায়। অনেকে আমরা অনেক এমবি খরচ করি মোবাইলর মাঝে, অনেক পয়সা খরচ করি ইদর গিফটর লাগিয়া, বল খেলার লাগিয়া, ফ্রেন্ড অকলে নিয়া চা খাওয়াত গেলে, আড্ডা মারাত গেলে 200-300 টেকা যায়গি। এই টেকাটা নায় নি আপনারা মসজিদর ইমাম সাবরে দিলাইন জানু, দেখবানে ফায়দা অইবো। কারণ এখনকু দেশর যে অবস্থা, অনেক মানুষ, আমি অনেক মেসেজ পাই, দেখি তো অনেক মিডিয়ার মাঝে গেলে, যেনে যেরা মানষে কইন না নি, কইতামও পারি না, সইতামও পারি না। এই সিচুয়েশন, এই সিচুয়েশনে আপনে যারারে সাহায্য করবা, সওয়াব আপনে আরো বেশি পাইবা। ইভেন আপনার জাকাত থাকি চাইলেও দিতা পারবা, তারারে কওয়া লাগতো নায়, যেন ইগু জাকাতর টেকা দেরাম। কারণ আপনে না কইয়া যদি দেইন, আপনে ডাবল সওয়াব পাইবা। প্লিজ আপনারা ইটা করবা। আবার বিদায় লইলাম। আপনারা অনেক ভাই বইনাইন অকল আছলা, কয়েকশো ভাই বইনাইন অকলে দেখছইন, জাযাকাল্লাহ খাইরান। সিলেটি অনলাইনর লগে যেন আপনারা আছইন, সাপোর্ট কররা, আপনারা সকলরে again and again জাযাকাল্লাহ খাইরান। আল্লায় যেন আমরারে ফিদ দুনিয়া ওয়াল আখিরা দিন। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। দুনিয়াত যদি কুনু জাগাত দেখা অয় না, জান্নাতো দেখা অইতো, দোয়াটা করবা আল্লার গেছে, আল্লায় যেন আমরারে জান্নাত নিয়া পৌঁছাইন, আমিন। অ্যাডভান্স আপনারারে ঈদ মুবারক। যদি আরেকটা জিনিস কইলাই, ঘোষণা দিলাই, টাওয়ার হ্যামলেটসো যেরা আছইন, আমরার ঈদর জমাত অইবো পার্কো ইনশাআল্লাহ 2 বছর বাদে। ইটার ব্যাপারে হয়তো কাইলকে যদি সুযোগ থাকে আপনারারে দেখাইমু লাইভো, আপনারা দেখবা ইনশাআল্লাহ। আমরার জুম্মা বাদে 4টার সময় ইউকে টাইম, যদি ফ্রি অইতাম পারি আপনারারে গিয়া এই লাইভটা দেখাইমু 4টার সময় ইনশাআল্লাহ ইউকে টাইম। আপনারা যদি কেউ লোকাল থাকইন টাওয়ার হ্যামলেটসো, প্লিজ আপনারা মাইল এন্ড পার্কো, মাইল এন্ড স্টেডিয়ামো আপনারা আইবা, অখান থাকি যদি সুযোগ থাকে, আমি দেখাইমু গিয়া লাইভ ইনশাআল্লাহ। ওকে, তে ভালা থাকবা, দোয়া করবা, জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। সরি, অখান কইলাই, আপনারা অনেকে কমেন্ট করছইন, কমেন্টো রিপ্লাই দিতাম পারছি না। আপনারার কমেন্ট অকল পড়মু, যদি মনে করি কুনুটাত রিপ্লাই দেওয়া অবশ্যই দরকার, আপনারারে রিপ্লাই দিমু ইনশাআল্লাহ। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।